แขมาแล้ว วลีเด็ดของแขเนาะ นี่ค่ะ ยังไม่กล้าเข้าไป อาหารเกิดอีกแล้ว ได้กุ้งเนาะค่ะเนาะ ไปใส่กุ้งมาเบิ่งนี่ค่ะ แขบ่ได้ไปแล้วค่ะ น้องชายไป อ๋อ ใส่อันมุ้งดักกุ้งเนาะค่ะพี่ๆ เบิ่งตัวกุ้งเนี่ยค่ะ ป๊าด มีแต่ตัวงามๆ เนาะ เบิ่งเนี่ย ว้า ตาสะออนแท้ ใส่สองอันหนึ่งเด้อค่ะ นี่ เดี๋ยวบักหลายหนึ่งเนาะ เดี๋ยวจักถ้วยน้อยหนึ่งพุ้นล่ะค่ะ บ่แม่นถ้วยน้อยดอก ถ้วยบักใหญ่พุ้นล่ะ โอ้ย โอเค มาแล้ว สั่น รถหกล้อได้ไหมล่ะ โอ้ย ก้อยกุ้งเด้อ มื้อนี้ก้อยกุ้งพี่น้อง ใส่จาน สวัสดีค่ะ อาหารเกิดของแขอีกแล้วเนาะ ใส่มะนาวลงไป สูตรเดิมดีนะคะ ดีแล้ว ดีแล้วนะคะ เอาคั่วลงไป โอ้ย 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 พริกป่นลงไปค่ะ ผงนัวขาดไม่ได้เนาะ ขาดเธอขาดใจ น้ำปลา แซ่บนัวทะลุดาวอังคารไปเลยค่ะ ใส่หน่อยแซ่บหลาย ใส่หลายหมอยหล่น แซ่บ เซ็นเซอร์ไว้ด้วยค่ะเมื่อกี้นี้ โคเลนะคะ โคเล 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 เอาดีดออกจากหม้อ ป๊าด อาหารเกิดอีกแล้ว ทำไง ย่อง อาหารเกิด ขออภัยผู้ใดที่บ่กินเนาะค่ะเนาะ ขออภัยคนที่ไม่ทานแบบนี้นะคะ อาจจะเอาไปคั่วเนาะค่ะ แต่ว่าเฮ็ดให้มันเป็นสีสันซื่อๆ เนาะ พี่เนาะ บ่แม่นดอกตัว แซ่บ จวดจวด คุณน่ะ เต้นรึบๆ อยู่ มาแล้วค่ะ อาหารเกิด เดี๋ยวขออนุญาตคุยก่อน เอาคุย คุย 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 เต้นลงแล้ว เดี๋ยวขออนุญาตคุยก่อน เรื่องอะไรเนี่ย ขออนุญาตคุยนะครับ เนี่ย ขออนุญาตคุย เอ้ย ป๊าด คำตาสวย ขอชิมมาแบ่งหน่อย จ้า แซ่บ มันกินเหรอเนี่ย